Make your future. 미래 채널 마이앱. 다음 소식은 뭐냐면은 자, UAM이라고 하죠. 이게 Urban Air Mobility라고 해가지고 도심 항공교통이에요. 한마디로 드론 택시. 자, 이게 김포공항에서 테스트가 진행이 됐습니다. 자, 11월 11일 이 UAM이 김포공항에서 테스트되고 있는 모습이고요. 김포공항 상공을 3분간 저렇게 비행을 했어요. 자, 유인입니다. 조종사가 직접 운전을 했고 저 기체는 우리나라 게 아니라 독일 볼로콥터사가 만든 건데 약 1.2km를 날았다고 해요. 조종사가 국제선을 타고 입국한 승객을 태우고 간다는 설정이었고 KUAM, 우리나라 교통체계에 따라서 이륙, 착륙, 선회 등 약속된 운항을 진행했다고 합니다. 자, 좀 더 자세히 보도록 할게요. SK텔레콤, 한국공항공사, 한화시스템, 한국교통연구원, 팀앤 모빌리티 등이 협력한 결과이고요. 자, UAM 조종사와 지상 통제소 사이를 이동통신망으로 연결하는 테스트를 한 거고 항공교통관리 체계에 UAM 실시간 비행 정보를 연계 모니터링하는 테스트가 있었던 거예요. 자, 여기서는 독일 기체뿐만이 아니라 한국에서 만든 오파브라는 축소 기체도 테스트가 되는데 그 영상은 찾아봤는데 없더라고요. 그래서 정부의 목표는 작년에 이야기한 것과 동일하게 2025년 UAM을 상용화하겠다라는 목표를 가지고 있습니다. 자, 그래서 작년에 12월 29일에 발표한 이 자료를 보시게 되면요. 초기 1단계는 2025년에 시작이 되는 거고 속도는 좀 느리고 유인교통 관리가 되고 버티포트라고 해서 수직 이착륙장은 4개 정도가 설치가 될 것이라고 하고요. 성장기는 2030년부터 속도 좀 빨라지고 자동화 유인교통 관리가 이루어지고 버티포트는 24개. 자, 3단계 성숙기 2035년이 되면은 이제 거리도 굉장히 멀리 가죠. 300km까지 갈 수 있으니까 우리나라 웬만한 곳은 커버가 가능하고 교통관리도 완전 자동화를 시키고 버티포트도 52개로 늘려가겠다는 거예요. 자, 그래서 이런 계획을 가지고 있고 일단 2025년에는 주요 거점들 인천공항에서부터 여의도까지 그리고 코엑스까지 그리고 코엑스에서 김포공항을 연결하는 걸 시도할 거고요. 인천공항에서 여의도까지가 32km 정도 되기 때문에 볼로콥터로도 이제 이동할 수 있는 그런 비교적 짧은 거리라고 볼 수 있을 것 같아요. 작년에 이미 현대자동차가 6월에 이렇게 도심 항공 시스템이 어떻게 될지를 컴퓨터 그래픽으로 보여주기도 했고요. 이렇게 드론을 이용해서 수직 이착륙장, 버티포트로 이착륙을 한다라는 모습을 보여줬습니다. 또 영상으로 공개는 안 됐지만 이 오파브라는 기체는 Optionally Piloted Personal Air Vehicle, 그러니까 조종사가 타도 되고 안 타도 되는 그런 드론 택시라고 보시면 되겠고 특징은 뭐가 있냐면은 저 로터, 프로펠러가 바로 앞으로 꺾여가지고 추진을 낼 수 있는 그런 특징을 가지고 있어요. 자, 이런 게 도입이 되면 출퇴근 시간을 70% 줄일 수 있다는 것이고 자, 이 기체 같은 경우는 비행 거리를 이제 50km 이상 보고 있다고 해요. 아직까지 연구 중인 거고 해외 유명 기체들을 보자면은 대략 이렇습니다. 자, 이 중에서 이 위스크라는 회사는 뭐냐면은 제가 미래 채널이 옛날에 키티호크라는 회사의 이름으로 소개해드렸던 곳인데 구글의 원래 창업자인 레리 페이지가 예전부터 투자를 했던 회사예요. 근데 회사 이름이 위스크로 바뀌었더라고요. 자, 그리고 각가지 모양들이 조금씩 다르기는 하지만 공통점은 뭐냐면은 이런 것들을 eVTOL이라고 부릅니다. Electronic Vertical Take-Off and Landing. 그러니까 전동화된 기체이고요. 수직 이착륙이 가능하다는 특징을 가지고 있어 eVTOL이라고도 불리는 거예요. 자, 수직 이착륙의 장점은 활주로가 필요 없다 보니까 좁은 곳에서의 이착륙이 가능해서 도심 지역에서 쓰이기 아주 괜찮은 수단이라고 볼 수 있겠죠. 근데 방식이 조금씩 다릅니다. 자, 멀티 로터 방식이라고 해서 프로펠러가 저렇게 여러 개 있는 방식, 볼로콥터 방식이라고 보시면 되겠고 저게 만들기 쉬운 특징이 있습니다만 저게 앞으로 날개가 꺾인다든지 그런 건 아니다 보니까 속도와 거리가 좀 짧아요. 최대 속도가 시속 100km, 항속거리, 최대 갈 수 있는 거리가 35km, 좀 짧죠. 자, 그래서 이 문제를 해결하고자 리프트 앤드 크루즈 방식, 이륙하는 날개랑 그리고 뒤에서 추진하는 날개가 또 따로 있는 거예요. 이게 위스크의 코라라는 기체이고요. 최대 속도가 그래서 시속 180km로 좀 빨라지고 갈 수 있는 거리는 100km로 늘어납니다.
그리고 또 다른 방식은 백터드 스러스트 방식이라고 해가지고 앞에 로터가 꺾이는 거예요. 틸트 로터 방식이고, 이 조비 같은 경우에는 최대 시속이 322km, 항속거리, 갈 수 있는 거리가 241km로 확 늘어나게 됩니다. 자, 릴리움도 비슷한 방식인데 저거는 굉장히 프로펠러가 안 보일 정도로 감춰져 있는 게 특징이죠. 그래서 겉보기에는 제일 멋있기는 합니다. 자, 이거를 이제 미래 에셋증권에서 비교를 해주셨는데, 역시나 만들기는 제일 어렵지만 이 백터드 스러스트 방식이 운항 속도나 항속거리도 이점이 있고 탑승 인원도 5명으로 많다는 것이 특징이에요. 근데 아직까지도 많은 연구 개발이 있고, 조비사 같은 경우는 2024년부터 상용화를 목표로 하고 있습니다. 조비는 참고로 또 말씀드릴 것이 우버의 그 에어택시 사업에 그 기술들을 인수받아가지고 또 개발을 하고 있는 회사예요. 그래서 우버의 투자를 받고 있는 회사라 거의 뭐 우버의 드론 택시 회사랑 비슷하게 생각을 하셔도 될 것 같습니다. 자, 이런 UAM 같은 경우에는 장점이 저소음. 헬기 같은 경우는 소음이 컸는데 얘네들은 확 그런 소음을 줄일 수 있다는 거 뒤에 좀 더 알아볼 거고요. 또 친환경이라는 거예요. 헬기처럼 기름을 쓰는 게 아니고 이 배터리, 전기 방식이다 보니까 친환경이라는 것이고, 근데 배터리를 쓰니까 아무래도 불안한 점이 이 화재 위험도 우리가 생각해 봐야 되거든요. 만약에 상공에서 화재가 일어나게 되면은 거의 뭐 불타는 인용 수준이 되는 거예요. 재앙이 될 수 있기 때문에 상당히 신중해야 된다는 점. 자, 그리고 또 다른 특징은 저비용이에요. 아무래도 내연기관 자동차랑 전기 자동차랑 비슷한 거거든요. 그 엔진이라든지 그런 부품들이 사라지다 보니까 만들기 저렴하다라는 거. 물론 배터리 가격이 싸지는 게 관건이고요. 그리고 수리 유지 비용이 적게 들어간다는 게 또 특징이라고 볼 수 있겠습니다. 그래서 헬기보다는 제작 비용이 적어요. 자, 그럼 우리 일반인들한테 중요한 거, 탑승 요금은 얼마인데? 자, 우리나라 계획으로는 일단 2025년 비용이 인천공항에서 여의도까지의 비용이 11만 원이에요. 자, 그러면 택시 요금의 거의 2배 이상이라고 보시면 되겠고, 자, 그런데 이게 2035년이 되면은 일반 택시 수준인 2만 원대로 낮춘다는 게 계획입니다. 자, 이렇게 싸지려면은 드론 택시가 많아져야 돼요. 규모의 경제를 갖춰야 되는 거죠. 제조도 많이 하고 그래야 되는 거고. 또 이동할 때 이제 도심 가까이 있으면 있을수록 좋을 것 같아요. 그런데 문제는 그러면은 소음이 진짜로 많이 해결이 되어야 한다는 거. 자, 그리고 사람이 운전하는 게 아니라 무인으로 운영이 되면은 조종사 인건비가 빠져서 좀 더 저렴해질 수가 있겠죠. 그래서 나중에는 굉장히 싸질 가능성이 있는 거는 맞는 것 같습니다. 그렇다면 여전히 궁금한 점, 여러분들도 궁금하지 않으세요? 이게 얼마나 조용할까? 아니, 하늘에 날아다니는 그 조그만 드론도 윙 해가지고 바로 알아차릴 수 있는데 얘네들이 과연 조용하겠냐는 거죠. 먼저 조비에서 공개한 영상 보실게요. At 55 decibels. 자, 저렇게 이륙하기 전에 돌아가고 있는 모습이요. 아니, 이륙을 이렇게 하고 있을 때 찍은 게 아니라 얼마나 조용한지를 보여준다면서 멈춰있는 장면을 찍었는데 55데시벨이라고 하고요. 그래서 또 다른 영상을 찾아봤어요. 이거는 이 볼로콥터에서 제공한 영상이 아니라 그냥 언론 매체에서 찍은 거예요. 2019년 싱가포르 마리나베이 테스트인데 보시면 소음이 들리죠? 저런 소음이 들립니다. 물론 굉장히 낮게 날고 있는데 저거보다 높이 날 거예요. 소음이 저 정도. 이착륙할 때 저 정도가 난다는 거. 자, 그래서 원래 헬리콥터의 소음이 150m 거리에서 평균 85데시벨 수준이라고 하는데 볼로콥터 소음 이륙 시에는 75m까지 65데시벨이라고 주장을 하거든요. 자, 근데 저 정도 소음은 난다는 거, 저걸 실제로 들어보지 않으면 얼마나 시끄러운지 모르겠습니다. 확실한 건 헬리콥터보다 조용한 건 맞는데 그래도 시끄럽다. 자, 그래서 이 UAM의 상용화가 가져올 미래 사회 변화는 뭐가 있을지를 생각해 보시면 재밌을 것 같습니다. 위에서 뭐가 많이 날아다니면 이게 뭐 불안할 것 같기도 하고요. 그리고 파란 하늘에 방해꾼들이 생겨가지고 좀 아쉬운 기분도 들고, 하지만 너무 편할 것 같기도 하고, 근데 이 흐름을 거스를 수는 없을 것 같기는 해요. 이런 드론 택시들이 앞으로는 많이 생겨날 것 같습니다. 우리 죽기 전에는 반드시 타볼 수 있을 것 같기는 해요. 자, 마지막
미래 사회 변화를 업데이트하고 싶으신 기업 및 기관, 그 밖에 미래 트렌드 교육이 필요하신 분들은 myf21 네이버닷컴 이메일로 연락주세요.